ខ្ញុំលក់មកប្រៅសុំលក់កាហ្វេគូស៊ីកាប្រៅហើយក៏គូស៊ី Fiber នេះគ្មានស្តុកឯបងតិចណាបងបងសិអូនគាត់ប្រើគូស៊ី Fiber បានធូរច្រើនណាស់អរគុណបងដែលយកគូស៊ីមកលក់បងសានសបឿនអរគុណបងបងហើយបងឲ្យ feedback គូស៊ី Fiber ខ្ញុំទៅភ្នែកនាងបណ្ដាចាវាលើបងអត់មានស្តុកទេបងណាបងស្រីខ្ញុំក៏បានប្រើគូស៊ី Fiber ហើយបានធូរច្រើនហើយបងអរគុណចាស់ដែលនាំគូស៊ីមកលក់អរគុណបងសំឡាញ់ចាស់អរគុណដែលជឿជាក់លើប្រភពហ្នឹងបងណាជាអ្វីដែលខ្ញុំត្រូវធ្វើហើយរបស់ខ្ញុំមានអាគារផ្ទាល់ខ្លួនបានដោយសារតែ brand គូស៊ីខ្ញុំបានជួយឲ្យប្រជាពលរដ្ឋខ្មែរទាំងក្រៅប្រទេសទាំងក្នុងប្រទេសបានជាពីជំងឺបានជួយឲ្យតំណាងបើតំណាងខំផ្លាស់ប្ដូរមានជីវភាពសមរម្យអាហ្នឹងជាអ្វីដែលខ្ញុំត្រូវធ្វើខ្ញុំមិនមែនបង្កើត brand មកមានតែឯងទេបងខ្ញុំអាត្មានិយមមានតែឯងបងណាខ្ញុំចែកឲ្យគេមានខ្ញុំចែកឲ្យគេនោះគូស៊ី Fiber 43ឡាបានពីមុខបងនេះខ្សែតែម្ដងទេយើងដឹងថាគ្មានស្តុកហើយមុខគាត់ឲ្យ feedback គូស៊ី Fiber ខ្សែគូស៊ី Fiber មួយទៅសម្រាប់គូស៊ី Fiber ជួយបងប្អូនបានជាពីជំងឺឬដងបាទដងសាច់ច្រមុះដងគីជាក្បាលរហូតលហើយអស់កម្លាំងរសាកុកចោលដែលរដូវចុកពោះមករដូវជឿជាក់ទិញឲ្យប្រាប្រាមិនជឿជាក់តាមដាន3ឆ្នាំទេណាបងណាគូស៊ី Fiber ជួយស្រកក្បាលពោះរសាតែមាន Fiber ជួយសម្រួលដល់ពោះវៀនបាត់ជើងបានស្រួលគូស៊ី Fiber មកកំប៉ុង43ឡាខែអូលីម៉ាដុំញ៉ាំបានមួយខែទៅ2ខែតាមចាស់តាមក្មេងគូស៊ីល្អណាស់ចាអរគុណបងវណ្ណរិទ្ធសម្រាប់ចិត្តអរគុណបងគូស៊ី Fiber ល្អបំផុតសម្រាប់អ្នកកាពះរវៀនណាមកណា43ឡាបានប៉ុណ្នេះហូបបានមួយខែក្មេងមនុស្សចាស់ហូបបាន2ខែធ្វើទុកបងណាកុំហូបច្រើនពេកសូមបែរតែខ្ញុំតោះក៏ខ្ញុំញ៉ាំគូស៊ី Fiber ធ្វើទុកឲ្យបងសម្លាញ់អញ្ចឹងបងប្អូនល្មមល្មមទុកទុកកុំហូបច្រើនពេកគូស៊ី Fiber ធ្វើទុកខ្លាំងណាស់បងណាចាបងអរគុណបងហើយរកគូស៊ី Fiber ទៀតបងណាបងអត្រាលេខបានបងប៉ុន្តែខ្ញុំសាយគូស៊ី Fiber តែម្ដងទេអត់មានស្តុកទេបងណាត្រាលេខពួកគាត់ភីនលេខទូរស័ព្ទមកខាងនៅខាងលើបងណាខមមិនខាងលើលេខទូរស័ព្ទវេលុយទេតបងចាអញ្ចឹងសម្រាប់បងប្អូនដែលមានបញ្ហាកាពះពោះវៀនដងគីជីក្បាលហើយអស់កម្លាំងអាសាកុកចោលរែដល់ចុះពោះពេលមករដូវគូស៊ី Fiber ពូកែបងណាມັນជឿបងតាមបាន3ឆ្នាំទៀតបើជឿបងទៅញើប្រាប្រាបងណាមានស្តុកលក់ជូតអត់មានស្តុកជាពាក់សិន43ឡាប៉ុណ្នេះឈុត76ប៉ុណ្នេះខ្សែតែម្ដងឯងបងណាអត់មានស្តុកទេល្អណាស់រាជនីកំមុំចាសម្រាប់ចិត្តរាជនីកំមុំក៏អត់មានស្តុកដែរសម្រាប់ចិត្តនេះឈុត86តែតែគេមួយទៀតបងប្អូនអាចតម្លាក់លេខបានបើសិនត្រូវការគូស៊ី Fiber ត្រូវការកាហ្វេសម្រាប់ក្បាលពោះសម្រាប់ទងន់កាហ្វេគូស៊ីសម្រាប់ក្បាលពោះសម្រាប់ខ្លាញ់សម្រាប់ទងន់ក្នុងចំណោម10អ្នកស្រក8អ្នក2អ្នកទៀតអាចស្រកតដែរប្រាក់ធរអាចស្រកគីឡូប៉ុន្តែនៅស្រកក្បាលពោះល្អណារសជាតិឆ្ងាញ់ខ្លាំងញ៉ាំបានតអ្នកកូនខ្ចីក៏ញ៉ាំបានដែរអ្នកទងន់ក៏ញ៉ាំបានដែរអត់បញ្ហាអត់មានផលប៉ះពាល់អត់មានធ្វើទឹកទាំងអស់ស្រកដោយសារតែ Fiber ស្រកដោយសារយិនសិនណាអានេះស្រកដោយសារ Fiber ស្រកដោយសារយិនសិនសម្រាប់ជាខ្លាញ់ណាសម្រាប់ជាតិបណ្ដឹងជាតិពុលចាអត់តាន់ភីនទេចាភីនទេតោះកុំយក account ចានេះយក account នោះវិញម៉ាដូអត់មានឃើញលេខទូរស័ព្ទទេណាឈ្មោះចាទាំងអស់ account សងមកភីនលេខបងសុផលអូអត់រើសរើសទេបងអត់រើសតំណាងចែកចាយទេបងហើយរើសមានតំណាងចែកចាយខ្លះខ្លះហើយអត់រើសបន្តទេរងថ្ងៃបងប្អូនណាខ្ញុំមានតំណាងចែកចាយប្រមាណ100អ្នកដែរដាក់កញ្ញោមកហត់ទូសាអញនេះអាបាទបងប្អូនត្រូវការគូស៊ី Fiber បងប្អូនត្រូវការកាហ្វេសម្រាប់ទងន់ស្រក្បាលពោះតែលេខទូរស័ព្ទបានបងណាតែលេខទូរស័ព្ទបានចាក្រុមហ៊ុនអត់មានលក់ទេបានហើយបងប្អូនតែលេខទូរស័ព្ទហ៎ព្រោះតែលេខទូរស័ព្ទមានអ្នកលក់ក្បាលនេះបងប្អូនសិនអត់តម្លាក់លេខទូរស័ព្ទបងប្អូនឆាតែក្រុមហ៊ុនមានស្តុកទេអញ្ចឹងមិនខ្ញុំអត់តម្លាក់លេខទូរស័ព្ទជាធម្មតាខ្ញុំអត់ឲ្យតម្លាក់ទូរអត់ឲ្យតម្លាក់លេខទូរស័ព្ទទេជាធម្មតាខ្ញុំអត់ឲ្យតម្លាក់លេខទូរស័ព្ទទេប៉ុន្តែដោយសារតែមានអ្នកលក់នៅក្បែរនេះខ្ញុំអត់តម្លាក់ណាបងណាអញ្ចឹងគូស៊ី Fiber ឈប់86ប៉ុណ្នេះចាសម្រាប់បងប្អូនដែលមានដងគីឈឺក្បាលជាប្រចាំរហូតលហើយរឹសដងបាទចាឈឺកាពះពោះវៀនលើសជាខ្លាញ់លើសជាអាស៊ីតបងញ៉ាំគូស៊ី Fiber ជាឲ្យបងស្រកក្បាលពោះទៀតចំណុចពិសេសរបស់គូស៊ី Fiber គឺជាពីជំងឺហើយស្រកខ្លាញ់ក្បាលពោះខ្ញុំសាយតែម្ដងហ្នឹងបងណាគូស៊ី Fiber ជាពីជំងឺស្រកខ្លាញ់ក្បាលពោះស្រកក្បាលពោះចា
โอนยมจอมโกงใจหายยามบ้านปีกับปองภาษาจึงหมุนปรักมันแตงติงแทนเด็ดอ้อก้นมอโอ้โหขยันเคี้ยวไปจึงเออสอกบ้าปัวมัดมกจอมจังกาบองรอหน้าบ้านเคี้ยวไปจึงเออสอกบ้าปัวมัดจอมมกรอหน้าบ้านจ้าคือเมียนเออสมาความเจ็ดคู่ซีไฟเบอร์ช่วยบ้านชดเจ็ดประมวยปนิดเอาไปประมวยชดไปประมวยปนิดมานะมวยสายใบพี่นาเกฮันรานีแม่นี่นี่คูซีปุกานาขยมยามอปีกับป้องเชียปีจึงเลยมัวอากนมองอากนมองสำนักอากนมองจ้าขยับชดไปประมวยอาปันนี่สายใบปันนี่สายใบนะปันนี่ไปประมวยไปสับประมวยละปันปันนี่บ้างนะไปสับประมวยละปันปันนี่บ้องสำนักไปประมวยคูซีไฟเบอร์บ้องก่อนยามไหนบัดละมัวที่บ้องลำม้วนซาสบายช่วยบ้านแต่ก็บ้องจ้าบ้องสมื่นลำม้วนซาสบายชื่อป้าเชี่ยประจำดมกี้ละลายเอากำลังซาก็จ่อแรงเดินจกปูไปมาเดินย้ำให้สวกป้าปัวจ้าเมื่อไรคนไอ้จ้าชุบทอได้เมนทอได้ชุบไปฮัทคุซิปเมื่อเจ็ดคุซิปใครมาเรียนเมื่อเจ็ดต่อมอบอ้อมจ้องบ้านแต่ละเลยตุ้งซับเยอะมากนะผู้หญิงทอมร้านมาได้เอามอบอ้อมแต่ละไอ้แต่ซากระมวลอัสต็อกไอ้จังลูไอ้เก๋นะแม่ให้บ้องคุซี่หล่อนักประยมปลาชีจึงเงือจ้าขนมพุงเกยสู้กุบเนี่ยชิมจังโจจีสมาชิกแต่บอร์โรจ้าสนับจ้าอับไพโตสนับจ้าอับไพโตสนับจ้าจ้าใครเอ๊ะปลดพ่อเนี่ยมีเนี่ยลูกแต่มีเนี่ยเปล่าที่มาดูแต่ไอ้เนี่ยชิมใจแต่นางยิ้มรัวจังยังมาโดนนางใจใจมาปอนหน้ารื้อเตะบ้องถึงต้นทองมารื้อถึงอ้นก้มยืดฉลามมากับใจเบาเก้ต้องเนี่ยจ้องสอกมาโป้จ้องสอกร้องใจเจ้าบ้องกับไฟคุ้งซีช่วยมันมันฟิตแบกไม่สอกไหวกับเราบ้องชื่อชื่ออากาศบ้องนะมันก็ชมวยเก้อาคารเฟซบุ๊กก็ชมวยแทนให้สกุลสมาห้าสับปรับไปกับเราจ้องเนื้อห้าสับกับเราปัจเจียมันทอมันอาแมนกาแฟคุ้งซีทเวอร์เข้มเชื้อแจ๊กคลังรัดแต่คลังห้อยสวดผมไว้กับล้อบ้องมาพี่ร่มแต่เลยใช่ไหมกาแฟคุ้งซีเมียนเนี่ยสวดผมไว้กับล้อมันเมื่อมันร้องที่ใครเวจิล้อโอเคห้าสับผมไว้กับล้อช่วงนั้นซาห้าสับกับล้อสวดผมไว้กับล้อบ้องเชื่อกับเชื่อบ้องอาตาอัดบ้องสมัยนะครั้งจะน็อกดับเนี่ยสวดผมไว้เนี่ยปีเนี่ยจะสวดแบบพอจ้านี่จังฟางกระบาปูเรสมาบองคูซีบองนะย้ำให้บอกคูซีไฟเบอร์ย้ำให้เมนสอตะกะโลไอ้บองสอกกระโดดล้อได้บองเมนกระสอกสอกสันสอกกระโดดล้อจ้าสอกดองเวล้อกระเจาะดองเวล้อสบายเปลือยหลวงสะอาดจ้าเนี้ยผลิตภัณฑ์สำหรับความเชียดนี่โคลลาเจนคุซีไฟเบอร์คุซีเรจินิกมอมกาแฟคุซีช่วยจังสกปรกเพียบช่วยจังสำหรับบ้องสำลันบ้องสำลันเจ็ดออนช่วยจังสกปรกเพียบช่วยจังสำหรับช่วยสมัยช่วยกระจอช่วยสะจ้าการบรรทอนการชุ่มสะการบรรทอนการชุ่มสะไอ้สักต้องเวยมาเลื่อนไอ้กระจอกต้องเวยมาเลื่อนไอ้สไปซ่าเกลือโลมาไข่กัดหนังทอยเพียร์ชื่อชุ่นกัดหนังทอยเพียร์แจ็คจูเรียกัดหนังทอยสนามไอ้สมัยต่อเชียร์ทอมมาได้ยังมาได้เผยแผ่บอมโอนจังไอ้บอมโอนจังที่น้ำมือผู้ขยมมาเจ้าและคณะอู่แบบพาคนไอ้ชื่อปันใต้วิจิการปิดงานหนังใต้เนี่ยสอบไปสะอาดสอบไปปักชิ้นการบรรทอนชิ้นสอบสะอาดกระจอกสะอาดสบายสะอาดทำไมจึงไว้เนี่ยโคลลาเจนใช่อะไรนี่มันยัยปีกาแฟสมองปักปุ๊บสมองถึงงอนสั้นต่อในยัยจะได้จะได้บ้างนะปรับจิตการเปิดดาวบอมโอนโอนไปโยกออฟเลยจ้าใช่ได้กูพูดชื่อนังติมีเตี๊ยบชิ้นนี่มาหมอดามาดามาสมกับปูนที่มองโอน
ปะหางเรียงติ๊กจ้าและขณะเดงเนี่ยปะหางเรียงติ๊กเนี่ยลูกเกจ้าเกย์ยำกาแฟพูซีเตอร์จ้าตั้งจิตรามชนามหายตัวตัวมันพอลงนะผู้ไอเจี๊ยทอมาด้าประกาศพ่อระบอกขย่มตาส่งตะกร้าช่องกาแฟพักไอปอมปอมมือส่งตะกร้าช่องกาแฟพักไอปอมปอมมือเนี่ยลูกกับพักได้เจี๊ยทอมาด้าประกาศพ่อมวยมวยแต่อยู่ชนามนะบอสันจีบอมปอมทรวงตามนามย่มคือบอมปอมดังหายถ้าขย่มแต่อยู่นะกระน้อมจันขย่มทรวงปรับบอมปอมถ่ายร้องจำขย่มสั้นรองจำขยมรอบัดพ่อสำราตงวนมาสั้นอาเลนิขยมโจกใจหายกลายเป็นฉลองตะเลดอยซาเวกัดดอยกาเวกัดขยมเนื้อแต่อาสระกะโลบานเนื้อเป้ได้ตงวนขยมล้างมาไพ่แผงกะโลเป้ขยมตงวนขยมล้างมาไพ่พรำกะโลหายเวกัดติดเป้ปรับท่ามันสระกะโลเต้แต่ขยมเนื้อแต่สระกะโลบานว่าพายบองไอ้บองบัดเนี่ยสวัสดิ์ตั้มไว้เนี่ยไอ้บองแผลทองนะสกปรกมันเยอะมันโดนขี้เตะตีมวยตีปีบาสันเฉียบบองเมียนจุ่มเงือทวดมันงี้สักกิโลไอ้บองนายบองนะตายบ่บองล้างกิโลได้ซาแต่เลือดคลั่งบองยำจราเข้บองยำอัดแจ๊ตอมอันนั้นพี่อาสระบ้านบองนะปันตายบ่บองกาจุ่มเงือทวดอัดสระไอ้บองแผลทองนะบองนะจังบอมปอนสำหรับทองเชียร์สมัยยมุ้ยขยมปราบบอมปอนในจิกาเปิดดิขยมบอลเมียนเย่ไว้ดับแม่ลวดได้ไปห่อดิโอ้เชียร์แต่งใหญ่ตั้งเชียร์โคสตาตั้งดับแม่ลวดได้อาเต้บอมวิจิกาเปิดบาบอมไม่จึงเงือทอนะหรือกับบอมปราบแบบพ่อคลายตะกะระห่อดับบอมโคขลวนตะกะจึงเงือทอได้บอมบัดบัดมาห่อนี่เรื่องสบายไหมยี่บัดใจยี่บอมนะบัดใจยี่ยมแผลทอนบอลใต้บอลล้างกระโหลกซาแต่บอลยำจานโจจิตยำจานบอลใจต้อมหรือไงล่ะบอลยำจานนี่กาแฟฟูซี่บอลช่วยสวบานจ้าตะเคียนมาแจกจูนขนมจมน้ำปั๊บเนี่ยเมียนผมไว้เนี่ยสอกกระโหลกปีเนี่ยอัดอะไรอันนี้สอกกระโหลกสอกปลาพวงนะกาแฟฟูซี่ไฟเบอร์สอกกระโหลกส